ނަމަކީ އާތިފާ އަލީ، ފާފް ނިލަންދޫއަށް އުފަން. ބައްޕަގެ ނަމަކީ އަލީ އަޙްމަދު، މަންމަ ފާތިމަތު މޫސާ. ދެން އާއިލާގަ ތިބޭނީ މަންމަ ބައްޕަގެ އިތުރުން ހަތް ކުދިން، ހަތަރު އަންހެން ކުދިންނާ ތިން ފިރިހެން ކުދިންނާ. ދެން މިވަގުތު އާތިފާ ދިރިއުޅެނީ އިޓަލީގަ ވަޒީފާ އަދާކުރަން އެކޮޅުގަ. ކުޑައިރުގެ އެންމެ ދުރު ހަނދާނަކަށް ހުންނަނީ ގާތްގަނޑަކަށް 6 އަހަރު ވަރު ކަންނޭނގެ ވާނެ. ހަނދާން ހުންނަނީ ފަތިސްގަޑީގަ ވަރަށް ފަތިހު ފަސްގަޑި ބައިކަން ހާއިރު ހޭލައިގެން މަންމަ ހުރިހާ އެންމެން ނަގައިގެން ބޮޑު ބެންސަން އެންޑް ހެޖަސް ސިނގިރޭޓް ކާޓޫނަކަށް ހުރިހާ ހެދުންތައް އަޅާލައިގެން ދަތުރަކަށް ރެޑީވާތަން. ދެން އެއީ އެންމެ ދުރު ހަނދާނަކަށް ހުންނަނީ. ދެން އެ ދަތުރު ވަރަށް ހަމަ މި ރަނގަޅަށް ހަނދާން ހުރޭ. ދޯންޏަކަށް އަރައިގެން ދެ ދޯނި އެއްކޮށް ނައްޓާލައިގެން ދޯނިމަތީ މަސް ބާނާ، މަސް ކާ، ބަތާ ގަރުދިޔަ ކާ. ދެން އެ އެންމެ ދުރު ހަނދާނަކަށް ހުންނަ ހަނދާން. ކުޑައިރު ދިރިއުޅުނީ އާތިފާ މަންމަޔާ ބައްޕަޔާ ނިލަންދޫ ދޫކޮށްފަ މާލެ އައިސް ވަރަށް ކުރީގަ އާތިފާ އުފަން ވެސް ނުވަނީސް އެއްކަ ތައުލީމް، ފެމިލީއަށް އެޑިއުކޭޝަންއަށް ދޯ. ދެން މާލޭގަ އުޅެ ބޮޑުވި. އެކަމް ކޮންމެ އަހަރަކު ވެސް ބޮޑު ޗުއްޓީއަށް ރަށަށް ދިޔުން އޮންނާނެ. އޭރުގަ އަސްލު މާލޭގެ އެ އުޅުނު ދިރިއުޅުން އެންމެ ބޮޑަށް އިމްޕެކްޓް ކުރި. އެ ގާތްގަނޑަކަށް 25 ވަރަކަށް މީހުން އެއްގޭގަ އުޅޭއިރުގަ ވަރަށް ބައިވަރު އަސްލު ކަންކަން ދަސްވި. އެއްކަމަކަށް ސަވައިވަލް. 25 މީހުން އެއްގޭގަ ދިރިއުޅޭއިރުގަ you basically have to survive ދޯ. ބައެއް ދުވަސް އޭރުގަ ކުޑަކޮށް ރުޅިވެސް އާދޭ. ކާންދާއިރު ބައެއް ފަހަރު ކާއެއްޗިހި ހުސްވެދާނެ، ނިދަންދާއިރު ކޮންމެސް މީހަކު އޮވެދާނެ އެނދަށް އަރާ ނިދާފަވެސް ދޯ. އޭރު ރުޅިވެސް އާދޭ. އެކަމް އަސްލު މިހާރު އެއްޗިއްސަށް ވިސްނާލަން ވަރަށް ބައިވަރު ކަންކަން ދަސްވި. އެކަކު އަނެއް މީހުންނާ އެކީގަ ލިވް ކުރުމާ، އެކަކު އަނެކަކާ އެކީގަ އުޅުމާ، ދެން ބިރު ކެނޑުމާ، އެއްވެސް ކަމަކަށް ޖެހިލުން ވުމުގެ ބައި ވަރަށް ބޮޑަށް ދިޔަ އެހެން އެހާ ގިނަ މީހުންނާ އެކީގަ އުޅެން ޖެހުނީމަ. އޭރުގަ ވާގޮތަކީ އެއްކަލަ މި އެ ކުރާ އަސަރުތައް މި މަޑުމަޑުން މި ސައިޑްލައިންސުން ކުރެވޭ. އޭރު އާތިފާ ހަދާގޮތަކީ މިހާރު އަމިއްލައަށް ވަގުތެއް ހޯދަން ވެއްޖިއްޔާމު ބައެއް ފަހަރު ހަދާގޮތަކީ ފުރާޅަށް އަރަނީ. އަރާ ފުރާޅުގަ އިންނާނީ. އޭރު މީހަކަށް ނުފެންނާނެ. ދެން އެންމެ ބޮޑަށް އަސްލު އޭރުގަ އުނދަގޫ ކަމަކަށް ދިމާވަނީ ކިޔަވަން ޖެހޭ ވަގުތު. އެހާ މީހުން ގިނަވީމަ ކޮންސެންޓްރޭޓް ކުރަން ވަރަށް އުނދަގޫ. އެހެން ހަދާގޮތަކީ ކިޔަވަން ޖެހެންޏާމު މީހުން އެންމެން ނިދާފަ ތިބޭ ގަޑީގަ ފަތިސް ގަޑީގަ ހޭލާ ބަދިގެއަށް ވަންނަނީ. ދެން ފަހުން އަސްލުގަ އާތިފާ އެއްކަލަ ކިޔަވަން ލިބި އަމިއްލަ ގެޔަކަށް ސްޕޭސް ހުރި ގެޔަކަށް ދެވުނީމަސް ވާގޮތަކީ އެހާ ބައިވަރު ސްޕޭސް ލިބުނީމަ ދެން ނޭނގުނު ހަދާނެ ގޮތެއް. ހަމަ ބަދިގެއަށް ދެވެނީ ކިޔަވަން އަދިވެސް. އިމޭޖިން 25 ވަރަކަށް މީހުން މީ އެންމެ މިނިމަމްކޮށް އުޅެން އިރު ދޯ. 25 ވަރަކަށް މީހުންނަށް ކައްކާފަ ކާންދީ three times a day. ކައްކާފަ ކާންދީ އެ މަސައްކަތުގަ އަސްލު އެހެންވެގެން ކަންނޭނގެ އާތިފާ އަސްލު ބަދިގެއަށް ވެސް އެހާ ބޮޑު ރިޖެކްޝަނެއް ކުރީގަ ހުރީ ދޯ. އަބަދުވެސް މި ފެންނަނީ މަންމަ ބޮޑު މަސައްކަތެއްގަ އުޅޭތަން. އެއްކަލަ އެއްވެސް އެޕްރިސިއޭޝަނެއް އަނެއްހެން ނެތި މި އޮބްލިގޭޝަނެއް ގޮތަށް މަސައްކަތް ކުރާތަން. އޭތި މި ފެންނަނީ އަބަދު. އެހެން ވަރަށް ބޮޑު ރިޖެކްޝަނެއް އޭރުގަ ބަދިގެ. އެކަމު އެއްކަލަ ދުވަސް ނިންމާލާފަ މަންމަގެ އަބަދުވެސް އާތިފާގެ އިންނަ މަންމަގެ އިމޭޖަކީ ނިންމާލާފަ ފެންވަރާލާ ވަރަށް ރީތިވެލައިގެން އަބަދުވެސް ނުކުންނާނީ. އެއީ އަސްލުގަ މަންމަގެ ފަރާތުން ދަސްވި ވަރަށް ބައިވަރު އެކަހަލަ މަސައްކަތްތެރިކަމާ ޕްލަސް އެ ބިޓަނަސް ނެތުން. އެ ލައިފް އުޅެމުން ވެސް މަންމައަކީ މިހާރު ވެސް ފެނިއްޖެޔާ އަބަދުވެސް ވަރަށް ވަރުގަދަ ހިނިގަނޑެއް ހުންނާނެ. އެހެންވީމަ އެކަހަލަ ކުރީގަ އާތިފާއަށް ހީވީ އެއްކަ ބައްޕައޭ، ބައްޕަގެ ފަރާތުންނޭ މި ހުރިހާ ކަމެއް ލިބިފަ މިހުރީ. އެކަމް މިހާރު އަސްލު މީގެ 10 ވަރަކަށް އަހަރު ކުރިން އަސްލު އާތިފާގެ މަންމަ އިންޑިވިޖުއަލްއެއްގެ ގޮތުގަ ދަސްވީ. ކުރީގަ ދަސްވަނީ މަންމަ. މިހާރު ފެންނަނީ އަންހެނެއް، މަންމައެއް އަދި އިންޑިވިޖުއަލްއެއް. އެހެންވީމަ އަސްލު އާތިފާ މިހާރު ގަބޫލު ކުރެވޭ ވަރަށް ބޮޑު އިންފްލުއެންސެއް ކެރެކްޓަރ ބިލްޑިންގ މަންމަގެ ހުރިކަމަށް. ކުދި އާތިފާ މަންމަމެން މި މާލެއަށް ބަދަލުވީ އާތިފާ ވެސް ލިބުމުގެ ކުރިން. ލިބި ހުރިހާ ކުދިން ބޭސިކް ގްރޭޑް 10 ނިމުނީމަ، އެންމެ ޔަންގް ބްރަދަރ 10 ނިމުނީމަ މަންމަމެން ދެން ޑިސައިޑް ކުރީ ރަށަށް ބަދަލުވާން. އޭރު ދެން މާލޭގަ އުޅެން ތަންކޮޅެއް އުނދަގޫވީމަ. ދެން މަންމަމެން ބަދަލުވިއިރުގަ، ރަށަށް ބަދަލުވިއިރުގަ އާތިފާ ހަމަ އޭރު ގާތްގަނޑަކަށް ގްރޭޑް 11، 12 ނިމުނީ އަދި. ދެން ހަމަ އޭރު އުޅުނީ ފެމިލީއާ އެކީގަ ވަކިން އުޅެފަ. ދެން އަނެއް ފަސްޓް ޑިގްރީ ނިންމާފަ އައިއްސަ އާތިފާ ކޮއްކޮއާ ވަކިން ހަމަ އުޅެން ފެށީ. އޭރުގަ ދެން މާލޭގަ އަސްލުގަ އެހާ ފަސޭހައެއްވެސް ނޫން ވަކިން ދެ އަންހެން ކުއްޖަކު އެކަނި ތަނެއް ކުއްޔަށް ހިފައިގެން އުޅުން، އަޕާޓް ފްރޮމް ހަރަދުގެ ގޮތުން ބެލިޔަސް. ބަޓް އޭރުގަ ވެސް އެއްކަލަ ތިން ހަތަރު ޖޮބް އުޅެލާފަވެސް އައިސް އަމިއްލަ ގެޔަކަށް ވަދެ ސޯފާމަތީ އޮށޯވެލެވުނީމަ އެ ލިބޭ ހިތްހަމަޖެހުން ވޯޒް ވަރަށް ވަރަށް، ކީކޭ ބުނާނީ، އެއީ އަސްލު މެއިން މޯޓިވޭޝަންއަކީ. ނިކްނޭމަކަށް ކުޑައިރު ކިޔާނީ ވަރަށް މަޖާ ދެ ނަމެއް ކިޔާނީ. އަނެއް އޭރު ކިޔާނީ ރާޅޭއާ ކަރާބަނޑޭއާ. ކަރާބަނޑޭ މި ކިޔަނީ އޭރުގަ އާތިފާ ކުޑައިރު އިންނާނެ ވަރަށް ބޮޑު ބަނޑެއް ލާފަ ދޯ. ދެން މާ ފަހުން މި އެނގުނީ ބަނޑަކީ ކޮންކަހަލަ ބަނޑެއްކަން. ހުސް ފަނި ބަނޑު. ދެން ރާޅޭ މި ކިޔަނީ އޭރު އެއްކަ 1987ގަ ކަންނޭނގެ އޭރު އިން ބޮޑު ރާޅެއް. އޭރު އާތިފާމެން ދިރިއުޅުނީ އަނެއް މިހާރު މި ދަރުބާރުގެ ކުރިމަތީގަ އިންނަ ގެއެއްގަ. އޭރު ދަރުބާރުގެ ހުސް މޫދު. ދެން އެ ރާޅު އެރީމަ މުޅި ގެ އެއްކޮށް ހަމަ ފްލަޑް ވި ދޯ. ފްލަޑް ވީމަ އޭރުގަ ދެން ގެންދާނެ އަނެއް މި ހަކުރާފަޔާ ކިޔާ ތަނަކަށް ގެންގޮއްސަ ތިބީ ދެން. ދެން އެތާ ހުއްޓާ އާތިފާމެންގެ ދެން މިހާރު ހަމަ މަންމައެއް ކަހަލަ މީހެއް ސަރީފައްތަ އައިސް އާތިފާ ގެންދިޔަ ގޮސް އެގޭގަ ގާތްގަނޑަކަށް 2 އަހަރު އުޅުނީ، އުޅެ ބޮޑުވީ އެގޭގަ. ދެން އެގޭ މީހުން ލޯބިން ކިޔާ އެއްޗެއް ރާޅޭ. ގްރޭޑް 11، 12އާ ހިސާބަށް މާލެއިން ކިޔެވި. މާލެއިން ކިޔަވާ ނިންމާފަ އޭރުގަ ދެން އެންމެ އުނދަގޫ ކަމަކަށް ވީ އަސްލުގަ އޭ ލެވެލް ނިންމާފަ ވެސް ކިތަންމެ ރަނގަޅު ރިޒަލްޓެއް ލިބުނަސް ވެސް އޭރުގަ އަސްލު މަތީ ތައުލީމްގެ ފުރުސަތު ވަރަށް މަދު. އޭރު މިހާރު ހުންނަހެން ޔުނިވަރސިޓީސް އެއްވެސް ރާއްޖެއަކު ވެސް ނުހުރޭ. އޮންލައިން އެޑިއުކޭޝަން ވެސް ވަރަށް އޭރުގަ އުނދަގޫ. އޭރުގަ ދެން ސްކޫލް ނިންމާފަ އާތިފާ ޓޮޕް 10 އެ އަހަރު ލިބުނު. އެކަމަކު ވެސް މަތީ ތައުލީމަކަށް ދާން ވަރަށް އުނދަގޫ ފުރުސަތު، އެންމެ ފަހުން ވިލާ ސްކޫލް، ވިލާ ސްކޫލް ނޫން، ވިލާ ސްކޮލަޝިޕް ސްކީމް ތައާރަފް ކުރި އަހަރު، އެ އަހަރު ވިލާ ސްކޮލަޝިޕުން މެލޭޝިޔާގަ ތައުލީމް ހާސިލް ކުރަން ލިބުނީ. ދެން ފަސްޓް ޑިގްރީ ހެދި މެލޭޝިޔާއިން، ހަދާފަ އައިސް އާތިފާ ދެން މާސްޓަރސް ހެދި އިންޓަރނޭޝަނަލް ޑިވެލޮޕްމަންޓުން، ޔުނިވަރސިޓީ އޮފް ލަންޑަނުން ޑިސްޓެންސް ލާނިން ކޮށް، ކެމްބޯޑިއާގަ އެއް އަހަރު، ޕެރޫގަ އެއް އަހަރު، ދެން ކޮންމެސް ވަރަކަށް ހައިތީގަ ވެސް ބައެއް ދުވަސްކޮޅު ހޭދަކޮށްލާ. ވަރަށް ކްލޯޒް ރިލޭޝަންޝިޕެއް އިންނާނެ ފެމިލީ، ސްޕެޝަލީ މަންމަޔާ ބައްޕަޔާ ވަރަށް ގާތް ގުޅުމެއް އިންނާނެ. ދެން އާއިލާގެ އަނެއް ހަތް ކުދިންނަކީ ވެސް ވަރަށް ތަފާތު ހިޔާލުގެ ތަފާތު، މަސައްކަތް ކުރާ ތަފާތު ދާއިރާތަކުގަ އުޅޭ މީހުން. އެހެންވީމަ ބައެއް ފަހަރު ހިޔާލު ތަފާތު ވެސް އަންނާނެ. އެކަމު ބައްޕަޔާ މަންމަޔާ ދެމީހުންގެ އަބަދުވެސް އިންނަ ވަރަށް މި ޕާސްކޮށްފަ އިންނަ މެސެޖެއް، ހިޔާލު ތަފާތު ވިޔަސް އެއްތަނުގަ ތިބެލައިގެން ވާހަކަ ދައްކާ އެއްކަ އަންނަ ޑިފަރެންސަސް ޖެހޭނެ ވާހަކަ ދައްކައިގެން ސޯލްވް ކުރެވެން. އެހެން ބައެއް ފަހަރު ރުޅިއަޔަސް ވެސް ދެ ދުވަސް ކޮށްލާފަ އަނެއް ދުވަހު އިންނާނެ އޯކޭ. ބައެއް ކަންކަން ދިމާވެގެން އެކި ސަބަބުތަކާ ހުރެ އާއިލީ ގުޅުމަށް ބުރޫއަރާ މަންޒަރު ފެންނަ ވަރަށް ގިނަ. އެކަހަލަ އެއްވެސް ތަޖުރިބާއެއް ކުރެވުނުތޯ؟ އެހާ އަނެއް އިމީޑިއެޓް ފެމިލީގަ އެހާ ނުހިނގާ އެކަމެއް. އެކަމް މި ފަހަކަށް އައިސް މި ރަށުގަ ސިޔާސީ ހަރަކާތްތައް ފެށުނީމަ ކޮންމެސް ވަރަކަށް އެކަން ފާހަގަ ކުރެވޭ. އެކަން ވާގޮތަކީ ކުޑަކުޑަ ރަށެއްވީމަ ގިނަ ފަހަރަށް މި އެއް އާއިލާއަކު މި ނިކުންނަނީ ހުރިހާ ދާއިރާއަކަށް ވެސް ދޯ. ދެން ބައެއް ފަހަރު ތަރައްގީގެ ވާހަކަ ދެއްކިޔަސް، ތަރައްގީ ވެސް ވަނީ ސިޔާސީ ވާހަކަޔަކަށް، ސިޔާސީ ވާހަކަ ދެއްކިޔަސް ވަނީ ސިޔާސީ ވާހަކަޔަކަށް. އެހެން ބައެއް ފަހަރު ވާގޮތަކީ އެކަހަލަ ހިތްހަމަ ނުޖެހުންތައް އާއިލާ ތެރޭގަ އޮވޭ މިހާރު ކޮންމެސް ވަރަކަށް. މަންމަޔާ ބައްޕަޔާ އާތިފާ ކުރަން ބޭނުން، އާތިފާ އެކަންޏެއް ނޫން، އަސްލު ގިނަ ހަމަ ހުރިހާ ކުދިންނަށް ވެސް އެ ކުއްޖެއްގެ ޗޮއިސްއަށް ވަރަށް އަބަދުވެސް ރެސްޕެކްޓް ކުރާނެ. މާނީ، އެ ނަގާ ޑިސިޝަންއަކަށް އެ ކުއްޖަކަށް ވަރަށް ބޮޑު ޓްރަސްޓެއް ދީފަ އިނދޭ. މިސާލަކަށް އާތިފާ އަސްލުގަ ރާއްޖޭން ބޭރަށް ފުރަން ވެގެން، ދިރިއުޅުން ބަދަލު ކުރަން ވެގެން ބައްޕަގެ ހިޔާލަކަށް އަހާލީމަސް ބައްޕަ ބުނި ބައްޕައަކަށް ނޭނގެ އަސްލު އާތިފާގެ މި ކުރަން ތި ދާ ކަމެއް، but I trust your choice. އެ ހިސާބުން އެ ރެސްޕެކްޓް އިންނާތީ ވަރަށް ފަސޭހަ ބޮޑެތި ޑިސިޝަން ނަގަން ވެސް. އެންމެ ފުރަތަމަ ވަޒީފާ އަދާ ކުރީ ސްކޫލް ނިންމާފަ، އޭރު ސްކޫލް ނިންމާ ގޮތަށް ވައްދާނީ އެއްކަލަ އިންނާނެ މެންޑެޓަރީ ސިފައިންގެ ވައްދަން ދޯ އެ ޒަމާނުގަ. ދެން އައިސްފަވެސް ވެއްދި ސިފައިންގެ ގަދަކަމުން ބުނެ އުޅެނީ. ވައްދާފަ އެކަމް 2 މަންތްސް ކަންނޭނގެ އެކޮޅުގަ އުޅުނީ. އުޅެނިކޮށް ދެން އެއްދުވަހު އަޅުން މި ވެރިޔަކަށް ހުންނަ ބޭފުޅާ ގުޅާ ބުނީ މިހާރު ޓޮޕް 10 އަރާ ކުދިންނަށް އެބައިނޭ ޗޮއިސް. އެހެންމަ މިކޮޅު މަޑުކުރަން ބޭނުމިއްޔާ މިކޮޅު މަޑުކުރަންވިޔަ ނޫނިއްޔާ ދާންވީ. ދެން އެއީ އަސްލުގަ ނެގުނު އެންމެ ކްރިޓިކަލް އެއް ޑިސިޝަން، އެތާނގަ މަޑުކުރާނީތޯ ދާނީތޯ. ދެން އައިސްފަ ނިންމީ އަސްލު ދާނީ. އެއީ ބިކޯޒް އެތަނަށް ވެއްދިއިރުގަ އަމިއްލަ ޗޮއިސްއެއް ނެތި ވަނީ. އެހެންވީމަ މަޑުކުރަން ބޭނުންނުވީ. ގޮސް ދެން އެތަނުން ނުކުމެގެން މި އެންމެ މަސައްކަތް ކުރަން ބޭނުންވާ ދާއިރާއަކީ އަސްލު އެ ޕްލޭނިންއާ ތަރައްގީގެ ދާއިރާ. އެހެންވީމަ އޭގެ ފަހުން ޖޮއިން ކުރީ މިނިސްޓްރީ އޮފް ޕްލޭނިން. ބަސް ޕްލޭނިންގަ އުޅުނިން ފުދޭވަރަކަށް ދުވަހު، ގާތްގަނޑަކަށް 5 އަހަރު ވަރު މަސައްކަތް ކުރި ތަނުގަ. އެއަށްފަހު ދެން ރާއްޖޭން ބޭރަށް ދިޔައީ. އަސްލުގަ ޕްލޭނިން މިނިސްޓްރީގަ އޭރުގެ ދަސްވި ދަސްވުން މިހާރުވެސް ވަރަށް ވަރަށް ހެލްޕްފުލް. މަސައްކަތުގެ އަހުލާގުގެ ފައުންޑޭޝަން އަސްލު ޕްލޭނިން މިނިސްޓްރީން އައިސްފަ ދަސްވި. އޭރުގަ މިނިސްޓަރަކަށް ހުންނާނީ ފުރަތަމަ ހުރި އިބްރާހިމް ހުސެން ޒަކީ، އޭގެ ފަހުން ހަމްދޫން ހަމީދްގެ ދަށުން ވަރަށް ވަރަށް ސްޓްރޮންގް މެންޓަރެއް ހަމްދޫން ހަމީދަކީ. އަދި އިބްރާހިމް ހުސެން ޒަކީއަށް ވެސް ވަރަށް ޅަ އުމުރުގަ އެތަނަށް ވަދެ މަސައްކަތް ކުރިއިރުގަވެސް ވަރަށް ބޮޑެތި ޒިންމާތައް ދޭނެ. އެކަމް ޒިންމާތައް ދީފަ ހަމައެކަނި ޒިންމާއެއް ނޫން، ގައިޑް ކޮށްދޭ. އެހެން މި އޭރުގަ އުޅުނު ކުދިން ވަރަށް ޅަ ކުދިންތަކެއް އުޅޭނެ. އެކަމް ވަރަށް ކޮމިޓެޑް، ވަރަށް މި ކީކޭ ބުނާނީ، ވަރަށް ބައިވަރު މަސައްކަތުގެ ހޭލުންތެރިކަމާ ކަންކަން އެނަލައިޒް ކުރާނެ ގޮތާ، މި އާތިފާ ހަނދާން އެބަހުރި ގާތްގަނޑަކަށް އޭރު އުމުރުން ވާނީ 20 އަހަރު ވެސް ނުވާނެ ކަންނޭނގެ. އެ ރާއްޖޭގެ ބޯހިމެނުމެއް ބާއްވަން ވެގެން އޭރު އުޅެން އޭރުގަ ރަށްރަށަށް ފޮނުވާލާނެ ހަމަ ފުލް ޓްރެއިނިން އަޅުމެންނަށް ފުރަތަމަ ދީފަ ދެން ފޮނުވާނެ ޓްރެއިނިންއަށް. އެހާ ޅަ އުމުރުގެ ކަލަ ބޮޑެތި ޒިންމާތައް އަދާކުރަން ޖެހުނީމަ އަސްލު ވަރަށް ބައިވަރު ކަންތައްތައް ދަސްވި ޕްލޭނިން މިނިސްޓްރީ. ޒަވާޖީ ހަޔާތެއް ފެށީ ގާތްގަނޑަކަށް އުމުރުން 30 އަހަރުގަ. ދެން ފިރިމީހާ ދިމާވީ 2006ގަ ހަނދާން ވަނީ، 2006ގަ. އެއީ 2004 ވަނަ އަހަރު އެ ސުނާމީ ކާރިސާގަ ރާއްޖެ އައިސް 2 އަހަރު ވަރު ރާއްޖޭގަ މަސައްކަތް ކުރި ސުނާމީ ރީކޮންސްޓްރަކްޝަންގަ ޔޫއެން ފުޑް އެންޑް އެގްރިކަލްޗަރ އޯގަނައިޒޭޝަންގަ. ދެން ރަސްމީ ހައިސިއްޔަތަކުން ދިމާވެގެން ބައްދަލުވި. ފިރިކަލުން ދިވެހި ރާއްޖެ ފަރިތަތޯ، ދިވެހި ބަހަށް ފަރިތަތޯ؟ ދިވެހި ބަހަށް އެހާ ފަރިތައެއް ނޫން އަދިވެސް. އެކަމް ދިވެހި ރާއްޖެ ވަރަށް ފަރިތަވާނެ. ދިވެހި ރާއްޖެ ވެސް ވަރަށް ފަރިތަވާނެ. ދިވެހި ކެއުމަށް ވެސް ވަރަށް ފަރިތަވާނެ. ދިވެހި ރާއްޖޭގެ އާތިފާއަށްވުރެ ގިނަ ރަށްރަށަށް ވެސް ގޮއްސަ ހުންނާނެ ފިރިމީހާ. ރާއްޖޭގަ ބޭރުގައި ވަޒީފާ އަދާކުރާއިރު އަސްލުގަ މި އެންމެ މުހިއްމު ކަމަކަށް އާތިފާ ފާހަގަކުރަނީ ހަމަ މިކޮޅުން އެ ދަސްވި ކަންތައްތައް އެކޮޅުގަ އެޕްލައި ކުރަން. އެ މަސައްކަތުގެ އެތިކްސް، ވަރކް އެތިކްސް ވަރަށް މުހިއްމު. އެ ބޭސިސް އިނުން ވަރަށް މުހިއްމު. ދެން އޭގެ އިތުރަށް ވާގޮތަކީ ބޭރުގަ މަސައްކަތް ކުރާތީ އިތުރު ސްކިލްއެއް ވަރަށް މުހިއްމު. އެއީ ބޭރުގަ އެތައް ގައުމެއްގެ އެތައް ބަޔަކާއެކީގަ މަސައްކަތް ކުރަން. އާތިފާ މިހާރު މަސައްކަތް ކުރާ ޔޫއެން ފުޑް އެންޑް އެގްރިކަލްޗަރ އޯގަނައިޒޭޝަނަކީ ގާތްގަނޑަކަށް 11 ވަރަކަށް ހާސް މީހުން، ސަތޭކަ އެތައް ގައުމެއްގަ މަސައްކަތް އޮފީސް އިންނަ ތަނެއް. އެހެން ވާގޮތަކީ ވަރަށް ގިނަ ތަފާތު ހިޔާލުގެ އެކި ގައުމުގެ މީހުންނާ އެކީގަ މަސައްކަތް ކުރަން ޖެހޭ. އެހެންވީމަ އެއީ ވަރަށް މުހިއްމު ކަމެއް. ވަރަށް ތަފާތު ތަޖުރިބާއެއް. އިޓަލީއާ އެފްރިކާގެ ގައުމުތަކާ ބަލާއިރުގަ މި ތަރައްގީގެ ގޮތުން ތަފާތު ދެ ގައުމު. އެހެންވީމަ ހުންނަ ފަސޭހަތަކެއް ހުރޭ އިޓަލީގަ މަސައްކަތް ކުރުމާ އެފްރިކާގަ މަސައްކަތް ކުރުމާ. އެކަމް އަސްލު އާތިފާ މަސައްކަތް ކުރާ ދާއިރާގެ ގޮތުން ގާނާގަ އެ މަސައްކަތް ކުރި 3 އަހަރު އެތާނގަ އާތިފާމެން އޮފީހުގެ ރީޖަނަލް އޮފީސް އިންނާނެ، އެފްރިކާގެ ރީޖަނަލް އޮފީސް އިންނާނެ ގާނާގަ. އެތާނގަ 3 އަހަރު އެ ކުރި މަސައްކަތަކީ ވަރަށް ބޮޑަށް ފީލްޑް އެކްސްޕީރިއެންސް ލިބި، ތަރައްގީއަކީ އަސްލުގަ ހަމަ ފޮތެއް އެކަނި ކިޔާލައިގެން ވަރަށް އުނދަގޫވާނެ މި ތަރައްގީ އެޕްލައި ކުރަން ދެއްތޯ. އެހެންވީމަ އަނެއް މި އެފްރިކާގެ ވަރަށް ގިނަ ގައުމުތަކަށް ދަތުރު ކުރެވި، ވަރަށް ގިނަ ޕްރޮޖެކްޓްތަކުގަ މަސައްކަތްކޮށް، ދެން އެ ތަޖުރިބާއާ އެކީގަ އިޓަލީއަށް އަނބުރާ އައިސް ހެޑްކުއާޓާސްގަ މަސައްކަތް ކުރީމަ މިހާރު އޮފީހުގަ އަދި އިނދެގެން މެއިލްއެއް ކޮށްލިޔަސް ވެސް އެ އެ އަންނަ ސޯސް އިނގޭ ތަފާތު އެ އެކްސްޕީރިއެންސް. އެމަ މަސައްކަތުގެ ގޮތުން ބަލާއިރު ވަރަށް ސަޅި އަސްލު އެ ތަޖުރިބާ. އެންމެ ފާހަގަކޮށްލެވޭ ކަމަކަށް އިންނަ ދެ ދުވަހެއް އެއީ، ފުރަތަމަ ކަމަކަށް މި ގާނާގަ އެ ވަޒީފާ ފުރަތަމަ ފެށީ ޖޫނިއަ ޕްރޮފެޝަނަލް ޕްރޮގްރާމް، އެފްއޭއޯގެ ޖޫނިއަ ޕްރޮފެޝަނަލް ޕްރޮގްރާމްގެ ދަށުން. ދެން އޭރުގައި ފުރަތަމަ އަލަށް ފެށި އަހަރު ގާތްގަނޑަކަށް 3000 ވަރަކަށް ކުދިންނާ ކޮމްޕީޓްކޮށް 10 ވަޒީފާއެއް އިނީ. އެހެން އެ ލިބުނު ދުވަހު ވަރަށް އުފާވި. އެއީ އެ ދުވަސް ދެން މިދިޔަ ނޮވެމްބަރ ނޫން ދޯ، ޑިސެމްބަރގަ އޮފީހުން އަލަށް އަނެއް ފެށި ޕްރޮގްރާމެއް ސްޓާފް ރެކޮގްނިޝަން އިނިޝިއޭޓިވް. އޭގެ އެންމެ 100 ޔަންގް ބެސްޓް އެމްޕްލޯއީސްއަށް ހޮވުނު ދުވަސް ވެސް އެ ވަރަށް އުފާވި ދުވަހެއް. މަސައްކަތް ކުރާ އެއްވެސް ވަރަކަށް ރާއްޖެ މިސްވޭތަ؟ ކޮންކަމެއް އެންމެ ބޮޑަށް؟ މިސްވޭ. ކުރީކޮޅުގަ އަދި ވަރަށް ބޮޑަށް މިސްވޭ. މިހާރު ވެސް އެންމެ ބޮޑަށް މިހާރު އަދި އަމްދުން ކާތިފާ ދަރިފުޅެއް ލިބުނު، ދަރިއެއް ލިބުނު ފަހުން އެންމެ ބޮޑަށް މިސްވަނީ ފެމިލީ. ފެމިލީއާ ގާތް ރައްޓެހިންނާ، ކުރީކޮޅުގަ ވަރަށް ކެއުން ވެސް މިސްވޭ. އޭރުގަ ދެން އާތިފާއަކީ އެހާ ކައްކާ އުޅޭ މީހެއް ނޫން. މިހާރު ދެން ކައްކާ ތިބެ އެބައި ތަންކޮޅެއް އެހާ ހެންޑަލް ކުރެވޭގެން. އާތިފާ މަސައްކަތް ކުރާ އޮފީހަކީ އަސްލު ވަރަށް ޗައިލްޑް ފްރެންޑްލީ ތަނެއް. އެހެންވީމަ އެއީ ވަރަށް ބޮޑު ފަސޭހައެއް އޮފީހުގަ އިނދެ ޑޭ ކެއާ. އެހެންވީމަ ހެނދުނު އެއްކޮށް ވަދެފަ އެއްކޮށް ގާތްގަނޑަކަށް އޮފީހުން ނުކުންނަނީ ވެސް. ދެން އެ ކުރީގަ ވިއްޖިއްޔާމުން މަސައްކަތް ތަންކޮޅެއް އަދި 5 ޖަހާއިރު ނިމުނަސް 6، 7 ޖަހާއިރު ނުކުންނަ ދުވަސް ގިނަވާނެ. މިހާރު ދަރިފުޅު ލިބުނު ފަހުން ހަމަ އަނެއް އެއްގޮތަކަށް ވެސް 5ގެ ފަހުން ވަރކެއް ވަރަށް ބޮޑު ކަމެއް ޖެހިއްޖިއްޔާ ނޫނީ މަސައްކަތެއް ވެސް ނުކުރަން. ހަމަ ކުރީގަ ވިއްޖާ ތަންކޮޅެއް އާދަޔާ ހިލާފަށް ޓްރެވެލް ވެސް ކުރަން ޖެހޭނެ. މިހާރު ދެން އެވެސް ކުޑަކޮށް ދަށްކޮށްލާ. އެހެންވީމަ ކޮންޝަސްލީ އެ ލިބޭ ވަގުތު ކޮލިޓީ ޓައިމް ސްޕެންޑް ކުރެވޭތޯ ދެން މިހާރު ބަލަނީ. އަސްލު އާތިފާއަށް ހީވަނީ ހަމަ ރާއްޖޭގެ އަންހެނަކަށް ހުންނަ ޗެލެންޖެސް ގިނަ ފަހަރަށް ރާއްޖޭން ބޭރުގަ ހުންނަނީ. ދެން މިހެން މިސާލަކަށް މި ޗައިލްޑް ކެއާ ފެސިލިޓީސް ދެއްތޯ؟ އަސްލު ރާއްޖޭގަ މަސައްކަތް ކުރާ ގިނަ އަންހެނުންނަށް ނުހުންނަ ފުރުސަތުތަކެއް އެވެސް. އެހެންވީމަ ބޮޑަށް ހީވަނީ ބޭރަށްވުރެ ރާއްޖޭގަ އެ އަންނަނީ ދެ ސޮސައިޓީގެ ފަރާތުން އަންނަ ޕްރެޝަރސްއަކާ ދެން އެ މަސައްކަތުގެ މާހައުލުގަ އަންނަ ޕްރެޝަރ. އެހެންވީމަ ބޭރުގަ ވިއްޖެ އެ ދެ ޕްރެޝަރ ވެސް އާތިފާއަކަށް އެހާ ބޮޑަކަށް ފޭސްއެއް ނުވޭ. އެ އިންނަނީ ޕްރެކްޓިކަލް އުނދަގުލެއް އިންނަނީ ދޯ، ފެމިލީ، ދެން އެ ސޮސައިޓަލް ޕްރެޝަރގެ ތެރެއިން އެ އަންނަ ބައިވެސް މިސާލަކަށް އާތިފާގެ ފިރިމީހާއަކީ ވަރަށް ގޭތެރޭގެ މަސައްކަތްކޮށް އެހީތެރިވެ ހަދާ މީހެއް ވީމަ އެ ބައިވެސް ވަރަށް ބޮޑަށް ފަސޭހަ އަސްލު. އެހެންވީމަ އަނެއްހެން ބުނަންޏާ ތަންކޮޅެއް ޕްރިވިލެޖް ޕޮޒިޝަނެކޭ ބުނާނީ. އަންހެނުން އާންމުކޮށް މަސައްކަތު ދާ އަންހެނުންނަށް ބަލާފަ އާތިފާއަށް އަސްލު ވަރަށް ފަސޭހަ. މިހާތަނަށް ނަގަން ޖެހުނު އެންމެ އުނދަގޫ ޑިސިޝަންއަކީ، 2010 ވަނަ އަހަރު އަނެއް ކައިވެނިކޮށްފަ، ހަމަ އެ އަހަރުގެ ފަހުކޮޅު ލިބުނީ މި ގާނާގެ ޖޮބް. އެ ޖޮބަށް ދާން ފިރިމީހާ އިޓަލީގަ މަޑުކޮށްފަ އާތިފާ ގާނާއަށް ދާން އެ ނަގަން ޖެހުނު ޑިސިޝަން އެއީ ވަރަށް އެންމެ އުނދަގޫ ޑިސިޝަން މިހާތަނަށް ނަގަން ޖެހުނު. އެކަމް އެ ޑިސިޝަން ނަގާނީ މި ވަރަށް ގިނަ މީހުން އަސްލު އަންޑަސްޓޭންޑް ވެސް ނުވި އެ ޑިސިޝަން. އެ ޑިސިޝަން އަންޑަސްޓޭންޑް ވީ އާތިފާގެ ފިރިމީހާއަށާ ޕޭރެންޓްސްއާ. ދެން that was enough for me to make the decision. ދެން ހަމަ ފުދޭވަރަކަށް އިމްޕެކްޓް ވެސް ކުރި، އުނދަގޫ ވެސް ވި. އެކަމަކު there was a time bound decision, respect، ދެ މީހުންގެ އަމިއްލަ ކެރިއަރ ރެސްޕެކްޓް ކޮށްފަ ނަގާފަ އިން ޑިސިޝަން ވީމަ it worked out in the end. ނުގޮސް ހުރެއްޖިއްޔާމު އަސްލު ކުރާނެ އިމްޕެކްޓް އާތިފާގެ މާ ބޮޑުވާނެކަން، ބިކޮޒް ނުގޮސް ހުރެއްޖެ I'll be frustrated. ދެން އެ ރުޅި ބާލާނީ ފިރިމީހާތޯ. އެހެންވީމަ އަސްލު ނުދިޔަނަމަ މާ ގޯސްވީސް ކަންނޭނގެ. މިސާލަކަށް ބުނަންޏާ މަސް ޔޫއެންގަ މަސައްކަތް ކުރަންޏާމު މަދުވެގެން ދެ ޔޫއެން އޮފިޝަލް ލެންގުއޭޖް ބޭނުންވޭ. މިހާރު ޕެރޫގަ އަނެއް ދިރިއުޅުނު އެއް އަހަރު އާތިފާ ވަރަށް ބޮޑަށް ސްޕެނިޝް ބަސް ދަސްކޮށްގެން، އެ ބަސް ދަސް ނުކުރިނަމަ އަސްލު ޓު ސްޓާޓް ވިތް، މިހާރު މި ވަޒީފާގަ ނުވެސް އުޅެވޭނެ. އެހެންވީމަ ޓެކްނިކަލް ބެކްގްރައުންޑެއް އިނަސް ވެސް އަދި މިކަހަލަ ވަޒީފާއަކަށް ދަންޏާ މުހިއްމު ލެންގުއޭޖް ސްކިލްސް. އެހެންވީމަ އެ ޕްލަސް ފީލްޑް އެކްސްޕީރިއެންސް. މިހާރު އާތިފާ މާސްޓަރސް ނިންމާފަ ވަޒީފާއަށް ދިޔައިރުގަ، ކޮމްޕީޓް ކުރި ގްރެޖުއޭޓް ލެވެލް އާއްމުކޮށް މާސްޓަރސް ސްޓޫޑެންޓްސް ނުކުންނަ އިރުގަ ފްރެޝް ސްކޫލުން އެ އާތިފާ ނުކުން އިރު ވަރަށް ބޮޑު އެޑްވާންޓޭޖަކަށް ވީ. އޭރުގަ އޯލްރެޑީ ރާއްޖޭގަ މިސާލަކަށް 5 އަހަރު މިނިސްޓްރީ އޮފް ޕްލޭނިން ކަހަލަ ތަނެއްގަ ވަޒީފާ އަދާކޮށްފަ، އޭގެ ފަހުން ކެމްބޯޑިއާގަ 1 އަހަރު އުޅެފަ، އޭގެ ފަހުން ޕެރޫގަ 1 އަހަރު އުޅެފަ، އަނބުރާ އައިއްސަ ދެން އެއްކަލަ ގްރެޖުއޭޓް ލެވެލްގަ ކޮމްޕީޓް ކުރަން އެ ލިބުނު ލިބުން، I think that was a very rich basis މި މަސައްކަތްތައް ނުކުތުމުގަ. Muchas gracias por dar esta oportunidad de compartir mi vida y mi experiencia con todos. Muchas gracias. ވަރަށް ބޮޑަށް ތެންކް ޔޫ މި އޮޕޮޗުނިޓީ ދިނީތީވެ، އަނެއް މި އެކްސްޕީރިއެންސް ޝެއާ ކޮށްލަން.